హలో వ్యూవర్స్, నేను సుష్మా. వెల్కమ్ టు మై ఛానల్. ఈరోజు తరచుగా పిల్లలకు వచ్చే జలుబు గురించి నేను కొన్ని విషయాలు చెప్తాను, కొన్ని టిప్స్ కూడా చెప్తాను. అండ్ ఇంకా కొంచెం మెడిసిన్, మనం బయట మెడిసిన్ వేసే కంటే మనం హోమ్ రెమెడీ ఎలా చేసుకోవచ్చు, ఎంత మంచిది అదే అనేది కూడా నేను కొంచెం షార్ట్గా చెప్పేస్తాను. చిన్నపిల్లలకి రోగనిరోధక శక్తి చాలా తక్కువ ఉంటుంది. దానికే మనకు ఎక్కువగా వాళ్ళలో జలుబు చూస్తూ ఉంటాం అన్నమాట. అలాంటప్పుడు రోగనిరోధక శక్తి తక్కువ ఉండటం వల్ల వాళ్ళకి త్వరగా అటాక్ అయిపోతాయి. మెయిన్ మనకి సొంతంగానే, అంటే చిన్న చిన్నవి జలుబులు, దగ్గులు, జ్వరాలు వచ్చినా కూడా పెద్ద ఏమి యూజ్ చేయకుండా వెంటనే తగ్గిపోతాయి, లేదా కొద్దిపాటి మెడిసిన్ వేసుకున్నా తగ్గిపోతాయి. కానీ చిన్నపిల్లలకి అలా కాదు, ఎక్కువ అయిపోతుంది, మనం వాళ్ళ బాగా చూడలేము. అలాంటప్పుడు వెంటనే మనం మెడిసిన్స్ యూజ్ చేస్తాం. ఇప్పుడు వాళ్ళకి యాంటీబాడీస్ ప్రిపేర్ అవ్వడానికి టైం పడుతుంది. కానీ మన భయం కొద్దీ, అంటే పేరెంట్స్ చేసే చిన్న మిస్టేక్ ఎక్కడ అంటే, మనం ముందుగానే ఇంట్లో యాంటీబయాటిక్ సిరప్స్, కాఫ్ సిరప్స్, కోల్డ్ సిరప్స్, ఫీవర్ సిరప్స్ ఇవి జనరల్గా పెట్టేసుకుంటాం. అది ముందు జాగ్రత్త చర్యగా పెట్టుకుంటాం. ముఖ్యంగా ఈ కరోనా వచ్చినప్పటి నుంచి, లాక్డౌన్ వచ్చినప్పటి నుంచి ఇంకా భయం జాస్తి అయిపోయింది. అంటే మనకు పిల్లలకు ఉన్న చిన్న ఇన్ఫెక్షన్ కోసం హాస్పిటల్కి వెళ్తే ఇంకా పెద్ద పెద్ద ప్రాబ్లమ్స్, బ్యాక్టీరియా ఎక్కడ మోసుకొని ఇంటికి రావాల్సి వస్తుందో, పిల్లలకి ఇంకా ఇన్ఫెక్షన్ ఎక్కువ అయిపోతుందేమో అనేసి వెళ్ళటానికి భయపడి మనం ఇంట్లోనే పెట్టుకుంటున్నాం. ఇంట్లో పెట్టుకున్న ఆ మెడిసిన్ ఏమవుతుంది, మనం కొద్దిగా పిల్లలకి ముక్కు గారినా, కొద్దిగా కాఫ్ అనిపించినా, ఒక 2 తుమ్ములు తుమ్మినా కూడా వెంటనే మెడిసిన్ వేసేస్తాం. ఎందుకు, వాళ్ళ బాగా చూడలేరు. కొంచెం కోల్డ్ ఎక్కువైనా, వాళ్ళు డల్గా ఉన్నా, దగ్గినా, మెయిన్ ముక్కులు పూసుకుపోతాయి పిల్లలకి. అది చాలా పెద్ద ప్రాబ్లం అనమాట కోల్డ్ వచ్చినప్పుడు. దాంతో నిద్ర సరిగ్గా నిద్రపోరు, ఏడుస్తూ ఉంటారు ఇంకా చిన్నపిల్లలు అయితే. అలా వాళ్ళ బాధ చూడలేక మనము ఖచ్చితంగా ఆ మెడిసిన్ క్యారీ చేస్తాము, ఇంట్లో ఖచ్చితంగా స్టోర్ చేసుకుంటాం. కొంచెం బాగలేకుండా వస్తూనే మనం పోసేస్తాం. అలాంటప్పుడు ఏమవుతుంది, బాడీలో రోగనిరోధక శక్తి పెంచడానికి తయారయ్యే యాంటీబాడీస్, ఆ సైన్యం ఏదైతే ఉందో, బ్యాక్టీరియాని చంపడానికి తయారయ్యే సైన్యం ఏదైతే ఉందో అది తయారవ్వదు. అంత ఛాన్స్ టైం మనం ఇవ్వట్లేదు. పిల్లలకి అది చాలా అవసరం. అంటే నేను మెడిసిన్ వేయొద్దని చెప్పట్లేదు, కానీ స్టార్టింగ్లోనే వేయకండి. దీనికి మన అమ్మమ్మ కాలం నుంచి వచ్చేదే ఎగ్జాంపుల్. ఆలోచించండి, అప్పట్లో హాస్పిటల్స్ లేవు, మెడిసిన్స్ లేవు, కానీ వాళ్ళు హ్యాపీగా, ఇప్పటికీ మనం 30-35లోనే ఫేస్ చేసే బీపీలు, షుగర్లు ఇవంతా కూడా 70-80 ఏళ్ళు ఉన్న మన అమ్మమ్మలు ఇప్పటికీ లేని వాళ్ళు, ఏమీ హెల్త్ ఇష్యూస్ లేని వాళ్ళు కూడా హ్యాపీగా ఉన్నారు. అలా ఎందుకున్నారు అంటే వాళ్ళ బాడీ ఇమ్యూన్ సిస్టమ్ బాగుందనమాట. వాళ్ళ ఫుడ్ కానీ, వాళ్ళ అప్పట్లో యూజ్ చేసే హెర్బల్స్ కానీ, అంటే ఆయుర్వేదిక మెడిసిన్ అంటే ఇంట్లో దొరికే వాటితోనే వాళ్ళు తయారు చేసుకొని కషాయాలు తాగేవాళ్ళు. అందుకే వాళ్ళు అంత గట్టిగా ఉన్నారనమాట. కానీ మనం అలా చేయట్లేదు, ప్రతిదీ మెడిసిన్ తీసుకుంటున్నాం. కొద్ది వరకు తీసుకోవచ్చు, ఏది మనం 60-70% ఎక్కువ అయ్యి కోల్డ్ కానీ ఫీవర్ కానీ ఎక్కువ అయిపోయి ఇంకా బేర్ చేయలేనప్పుడు మెడిసిన్ తీసుకోవచ్చు. కానీ ఎంత తగ్గిస్తే అంత మంచిది. పిల్లలకి ముఖ్యంగా, పిల్లలకి ఇప్పటి నుంచే అంతంత మెడిసిన్ వేయకండి. ఏది స్టార్టింగ్లో ఉన్నప్పుడే, కోల్డ్ కాఫ్ కానీ స్టార్టింగ్లో ఉన్నప్పుడే మెడిసిన్స్ వేయకండి. దానికి నేను ఈరోజు ఎట్లా చేసుకోవచ్చు, మనం జస్ట్ 5 మినిట్స్లో మన గార్డెన్లో దొరికే మొక్కలు, ముఖ్యంగా 2-3 మొక్కలు మీరు పెట్టుకోవాలి. అది చిన్న కుండీలో కూడా పెట్టుకోవచ్చు, చిన్న బాల్కనీలో కూడా పెట్టుకోవచ్చు, ఈవెన్ కిచెన్లో కిటికీలోంచి ఎండ తగిలితే అక్కడ కూడా పెట్టుకోవచ్చు. మోస్ట్లీ 99% ఇళ్ళకు ఈ మాత్రం ఫెసిలిటీ ఉంటుంది. సో పిల్లలు ఉన్నవాళ్ళు ఖచ్చితంగా ఆ 2-3 మొక్కలు నేను చెప్పినవి ఖచ్చితంగా పెంచుకోండి. నేను ఈరోజు చూపించే సింపుల్ టెక్నిక్, ఓన్లీ 5 మినిట్స్ మీరు కేటాయిస్తే వాళ్ళకి హోమ్ మేడ్ రండి అంటే సిరప్ తయారైపోతుంది. అది మీరు ఎంత తాగించినా నష్టం లేదు. దానివల్ల మీకు రోగనిరోధక శక్తి, అంటే పిల్లలకి రోగనిరోధక శక్తి పెరుగుతుంది. ఇప్పుడు సిరప్స్ వేస్తున్నారు, రోగనిరోధక శక్తి వాళ్ళ బాడీలో సొంతంగా పెరగకుండా ఆర్టిఫిషియల్గా, అంటే బయట నుంచి ఇస్తున్నారు. దానివల్ల బాడీ ఇమ్యూన్ సిస్టమ్ పెరగకపోగా ఇంకా వీక్ అవుతుంది అనమాట. అప్పటికి తగ్గొచ్చు, కానీ నెక్స్ట్ టైం మళ్ళీ త్వరగా అటాక్ అవుతుంది. నెక్స్ట్ టైం వచ్చినప్పుడు తట్టుకునే శక్తి కూడా వాళ్ళకు ఉండదు. పిల్లలు పెరుగుతున్న కొద్దీ కూడా వాళ్ళకి రోగనిరోధక శక్తి లేక, పెద్ద అయ్యే కొద్దీ, మెయిన్ వాళ్ళు ఇప్పటికీ కాలేజ్ పిల్లలు, ఒక
కొంచెం టీనేజ్ పిల్లలు ఫేస్ చేసే ప్రాబ్లమ్స్ అవే. బ్లడ్ తక్కువ ఉంటుంది, చిన్న జలుబుకి దగ్గు కూడా మంచం ఎక్కి పడుకునేస్తారు, డల్ అయిపోతారు, ఎక్కువ కళ్ళు తిరగటం, బీపీ అప్ అండ్ డౌన్ అవ్వటం, ఇవన్నీ ఫేస్ చేస్తున్నారు. సో ఇప్పటి నుంచన్నా మనము హెర్బల్స్ వాడి చిన్నపిల్లలకి సాధ్యమైనంత వరకు మెడిసిన్స్ యూజ్ చేయకుండా, ఎక్కువ అత్యవసరమైతే తప్ప మెడిసిన్స్ ప్రతి దానికి స్టార్టింగ్లోనే కొంచెం వస్తూనే పోసేయడం అలా చెయ్యకుండా మన పెద్దవాళ్ళు చెప్పిన పద్ధతిని కాస్త పాటిస్తే పిల్లల ఆరోగ్యం బాగుంటుంది. వాళ్ళు పెద్ద అయ్యే కొద్దీ ఎక్కువ అనారోగ్యాలు ఫేస్ చేయకుండా, ఎక్కువ ప్రాబ్లమ్స్ ఫేస్ చేయకుండా వాళ్ళ ఇమ్యూన్ సిస్టమ్ బాగా డెవలప్ అవుతుంది. ముఖ్యంగా నేను చెప్పేది 2 మొక్కలు. రెండవది కర్పూరవల్లి. ఆ 2 మొక్కలు ఇంట్లో ఖచ్చితంగా పెట్టుకోండి. జలుబులు, దగ్గు అనేది సహజ సాధారణం పసిపిల్లలకి కానీ పెద్దలకి కానీ. నేను చెప్పే రెమెడీ పెద్దలు కూడా పాటించవచ్చు, చిన్న పిల్లలు కూడా. 6 నెలల పిల్లల నుంచి ఎవరైనా యూజ్ చేసేది నేను చూపిస్తాను. 2 రకాలు చూపిస్తాను. నెక్స్ట్ మళ్ళీ తీసే వీడియోలో ఉడికించుకొని 2 డేస్ వరకు స్టాక్ పెట్టుకొని వాడే సిరప్ కూడా నేను చూపిస్తాను. అది కూడా చిన్నపిల్లల నుంచి పెద్దవాళ్ళ వరకు వాడేలాగా చూపిస్తాను. ప్రెజెంట్ మనకు ఉడికించే టైం కూడా లేదు. వాళ్ళకి వచ్చిన వెంటనే కూడా, అంటే స్టార్టింగ్ స్టేజ్లో మనం ఎప్పుడైతే వాళ్ళకి ముక్కు కొంచెం కాకుతుంది, దుమ్ములు వస్తున్నాయి అండ్ కొంచెం దగ్గుతున్నారు అంటూనే మెడిసిన్ పోస్తామో, అలా మెడిసిన్ పోయకుండా స్టార్టింగ్ స్టేజ్లో ఉన్నప్పుడే ఆ మెడిసిన్ సిరప్స్ బదులు నేను చెప్పేది తయారు చేసుకుంటే 5 మినిట్స్లో అయిపోతుంది. మీరు అది పెట్టుకొని స్పూన్తో కాస్త ఇస్తూ ఉంటే సరిపోతుంది. ఒకసారి చేసేస్తే, ఇప్పుడు మార్నింగ్ వెంటనే చేసేసారు, వాళ్ళకి సిమ్టమ్స్ అనిపిస్తూనే, దాన్ని 4 to 8 అవర్స్ మీరు ఫ్రిడ్జ్ కూడా పెట్టని అవసరం లేదు. ఫ్రిడ్జ్లో పెట్టకుండానే బయట పెట్టి యూజ్ చేసుకోవచ్చు. 4 నుంచి 8 అవర్స్ ఎందుకు అంత గ్యాప్ చెప్పానంటే, నేను సీజన్ని బట్టి ఉంటుంది. బాగా సమ్మర్ సీజన్ మనకి ఇంట్లో కూడా చాలా వేడి ఉంది అలాంటి ఇల్లులో అయితే మీరు 4 అవర్స్ లోపు వాడుకోవచ్చు, లేదా 2-3 అవర్స్. అది చేయడం కూడా పెద్ద కష్టమేం కాదు, చేసుకోవచ్చు. లేదు కాస్త కూల్ క్లైమేట్ ఉంది, ప్రాబ్లం లేదు అనుకుంటే మీరు 8 అవర్స్ కూడా వాడుకోవచ్చు. సో అలాంటివి నేను చెప్తాను. సో ప్లీజ్ ఇలా ట్రై చేసి చూడండి. పిల్లలకి మనం ఇచ్చే ఆస్తి ఆరోగ్యం మాత్రమే. ఆ తర్వాతే డబ్బు, సంపద, ప్రాపర్టీస్ ఇవంతా వస్తాయి. ముందు ఆరోగ్యమే లెక్కలోకి వస్తుంది. కానీ ఈ కాలం వంశపారంపర్యంగా ఏమొచ్చింది అంటే, ముందు ఆస్తి, డబ్బు గుర్తు రావట్లేదు, ప్రాపర్టీస్ గుర్తు రావట్లేదు. షుగర్లు, బీపీలు ఇవి మాత్రమే గుర్తొస్తున్నాయి, అనారోగ్యాలు గుర్తొస్తున్నాయి. సో ఇప్పటి నుంచన్నా మనం కాస్త జాగ్రత్త పడదాం. ముఖ్యంగా ఇంట్లో ఖచ్చితంగా పెంచుకోవాల్సిన మొక్కలు 2. ఒకటి తులసి మొక్క, 2 ఒరిగానో. ఇంగ్లీష్లో ఒరిగానో అంటారు, తెలుగులో కర్పూరవల్లి అంటారు. ఆ 2 మొక్కలు మనం ఖచ్చితంగా ప్రతి ఇంట్లో పెంచుకోవాలి. తెలుపుదాం. చిన్నపిల్లల గురించి కానీ, మెయిన్ ఈరోజు చిన్నపిల్లల గురించి చెప్తున్నాను. నేను చేసే ఈ సిరప్ని పెద్దవాళ్ళు కూడా తాగొచ్చు, ప్రాబ్లం లేదు. క్వాంటిటీ ఒకటే తేడా ఉంటుంది. సో 2 విధాలుగా చెప్తాను. ఒకటి 6 నెలల ముందు చూపించేది 6 నెలల పిల్లల నుంచి ఎవరైనా వాడచ్చు. రెండోది అది వచ్చి 2 సంవత్సరాల పైబడిన పిల్లలు వాడుకోవచ్చు. సంవత్సరం పైబడిన పిల్లలు కూడా వాడవచ్చు, కానీ కాస్త కారం తినే అలవాటు ఉన్న పిల్లలకైతే పర్వాలేదు, లేదంటే కాస్త గొంతు మంటగా ఉంటుంది, కానీ ప్రాబ్లం ఏం రాదు. ఇంకా మనం బయట కొనే మెడిసిన్స్ కాస్త ఎక్కువ తాగిన ప్రాబ్లం. మనం మెడిసిన్ సైడ్ ఎఫెక్ట్స్ గురించి ఒకసారి గూగుల్ చేయండి. మీరు ఏ మెడిసిన్ తీసుకుంటున్నా కూడా మనం వాడే ఉపయోగం, అంటే మనం ఇప్పుడు ఫీవర్ వస్తే ఫీవర్ సిరప్ వేసుకుంటాం, లేదా టాబ్లెట్ వేసుకుంటాం. ఆ ఒక్క దాని గురించి మనం తీసుకునే మెడిసిన్ ఎన్ని విధాలుగా సైడ్ ఎఫెక్ట్స్ ఉంటాయో మీరు చూడండి. 1కి 21 ఉపయోగం, 20 సైడ్ ఎఫెక్ట్స్ ఉంటాయి. సో ప్రతి మెడిసిన్ పరిస్థితి ఇంతే. కానీ అందుకే జాగ్రత్త అని చెప్తున్నాను. సాధ్యమైనంత వరకు దూరంగా ఉండండి. మన పెద్దలు చెప్పిన ప్రకారమే మనం మెడిసిన్స్, ఈ హెర్బ్స్ మనం తీసుకోవడం వల్ల చాలా ఆరోగ్యము. మీ పిల్లలకి జలుబు కనిపించిన వెంటనే, అంటే జలుబు సిమ్టమ్స్ కనిపించిన వెంటనే ఈ ఆకు కషాయంతో పాటుగా ఈ ఆకు వేసి స్టీమ్ కూడా ఇవ్వడం మర్చిపోకండి.
జలుబు స్టార్ట్ అయిన వెంటనే మీరు 3 పూట్ల స్టీమ్ ఇవ్వటంతో పాటు కషాయం కూడా ఇచ్చారంటే చాలా త్వరగా తగ్గిపోతుంది. ఏ జలుబు అయినా సరే అంటే మీరు చల్లకాలంలో కానీ ఎండాకాలంలో కానీ 2 సీజన్స్లోనూ జలుబులు వస్తాయి. చలికి వస్తాయి, వేడికి కూడా వస్తాయి. సో ఏ జలుబు అయినా సరే మీకు ఈ రెమెడీ చాలా బాగా పనిచేస్తుంది. స్టార్టింగ్లోనే మీరు ఇంట్లో ఉన్న మెడిసిన్స్ కాకుండా పెరట్లో ఉన్న ఈ ఆకు కషాయాన్ని తాపి తర్వాత ఇదే ఆకులను అంటే తులసి ఆకు, ఈ కర్పూరవల్లి ఆకు ఇవి వేసి ఆవిరి కూడా పట్టచ్చు పిల్లలకి. ఆవిరి 3 పూట్ల ఆవిరి పట్టారంటే జలుబు ఇట్లే పారిపోతుంది. మీకు వేరే ఏ మెడిసిన్ అవసరం ఉండదు. మరి నెలల పిల్లలైతే తులసాకు ఒక్కటి సరిపోతుంది. సంవత్సరం పైన పిల్లలకైతే ఆకుతో పాటు తులసాకు, కర్పూరవల్లి వీటితో పాటు మీరు కాస్త విక్స్ కూడా వేసుకోవచ్చు. కాస్త పసుపు వేసుకుంటే కూడా మంచిది. సో దీన్ని ఖచ్చితంగా పాటిస్తే అసలు రోగనిరోధక శక్తి పెరిగి మళ్ళీ కూడా త్వరగా రాకుండా జలుబులు పిల్లలు తట్టుకునే శక్తి సామర్థ్యం పెరుగుతుందన్నమాట. సో జాగ్రత్తగా ఉండండి. ఇంకొక ముఖ్యమైన విషయం, ఇప్పుడు నేను తయారు చేసే ఈ కషాయంలో ఆకుతో పాటు తేనె కలుపుతున్నాను కదా. సంవత్సరం లోపు పిల్లలకి తేనె వాడకండి. తేనెలో ఉన్న కెమికల్ వల్ల వాళ్ళకి హెల్త్ ప్రాబ్లమ్స్ వస్తాయి. అవి అరగదు. తేనె చిన్నపిల్లలకి అరగదు. కాబట్టి ఎట్టి పరిస్థితుల్లో సంవత్సరం లోపు పిల్లలకి మీరు తేనె ఇవ్వకండి. తేనె స్కిప్ చేసి మిగిలింది యూస్ చేసుకోవచ్చు. సంవత్సరం పైబడ్డ పిల్లలకి మాత్రం ఇది యాజ్ ఇట్ ఈజ్ నేను కలిపిన విధంగా కలుపుకోవచ్చు. నేను 2 రకాలుగా చూపిస్తాను. కాస్త కారం అలవాటు ఉన్న పిల్లలకి అంటే సంవత్సరం పైబడ్డ పిల్లలకి అల్లం ముక్క కూడా వేసి కొట్టే చూపిస్తాను. ఇంకా అల్లం ముక్క అంటే కారం అలవాటు లేని పిల్లలకి, చిన్న పిల్లలకి 6 నెలల పిల్లల పైన ఉన్న వాళ్ళకి, వయసు ఉన్న వాళ్ళకి మీరు అల్లం వేయకుండా ఇలాగే తాపొచ్చు. దగ్గు ఎక్కువ ఉన్నప్పుడు కాస్త 1 year 2 years ఉన్న పిల్లలకి దగ్గు కాస్త ఎక్కువ ఉన్నప్పుడు అల్లం ముక్క యాడ్ చేసుకోవచ్చు. అది చాలా మంచిది. ఇలా న్యాచురల్గా చేసే దానివల్ల మీకు ఎటువంటి సైడ్ ఎఫెక్ట్ ఉండదు. కాస్త ఎక్కువ తీసుకున్నా నష్టం ఏమీ ఉండదు. 1కి 4 సార్లు తాగినా ప్రాబ్లం ఉండదన్నమాట. గొంతు కాస్త కసకస అన్నప్పుడల్లా, కాస్త దగ్గు వచ్చినప్పుడల్లా 1 స్పూన్ తాపుతూ ఉండొచ్చు పిల్లలకి, ప్రాబ్లమే ఉండదు. దీన్ని మీరు అప్పటికప్పుడు చేసేసుకోవచ్చు, ప్రాబ్లం ఉండదన్నమాట. ఈజీ అయిపోతుంది గార్డెన్లో దొరికే వాటితోనే. ఇంకొకటి మళ్ళీ చెప్తున్నాను, ఆవిరి పట్టడం మాత్రం మర్చిపోకండి. ఇప్పుడు నేను ఈ కషాయంని ఆకు కషాయము తర్వాత 1 స్పూన్ తేనె, 1 స్పూన్ నిమ్మరసం కలిపాను అనమాట. మీరు ఇది ఇంగ్రీడియంట్స్ కాస్త అటు ఇటు అయినా నష్టం ఏమీ లేదు. అన్నీ 100% న్యాచురల్ కాబట్టి ప్రాబ్లం ఏమీ ఉండదు. సో చక్కగా టేస్ట్ కూడా బాగుంటుంది. ఏం చేదు ఇలాంటిదంతా ఏమి ఉండదు. మంచిగా నిమ్మరసం పులుపు ఉంటుంది, తేనె తీపి ఉంటుంది. ఇది కాస్త ఒగరుగా మంచి టేస్ట్ ఉంటుంది. ప్రాబ్లం ఏం లేదు. పిల్లలు ఇష్టంగానే తాగుతారు. వాళ్ళకి చిన్నప్పటి నుంచి అలవాటు చేయడం కూడా చాలా మంచిదన్నమాట. ఇవే ఆకులు, తులసాకు, ఈ కర్పూరవల్లి ఆకు వేసి మీరు ఆవిరి పడితే కూడా చిన్నపిల్లలకి చాలా మంచిది. ఇంకా ఆవిరి పట్టని అంటే ఇష్టపడని పిల్లలు చాలామంది ఉంటారు. ఎందుకంటే అది ప్లస్ మనం కూడా చాలా భయపడతాం. చిన్నపిల్లలకి ఆవిరి పట్టాలంటే దుప్పటి కప్పుకొని వేడి నీళ్ళు, కాచిన నీళ్ళు ఎదురుగా పెట్టుకొని వాళ్ళని కూర్చోబెట్టుకోవాలి అంటే చాలా కష్టమైపోతుంది. అలా చెయ్యలేక హాస్పిటల్లో ఇచ్చే స్టీమ్ని వాళ్ళు నెబులైజర్ ఇస్తారు కదా, అది యూజ్ చేయాల్సి ఉంటుంది. ఈ మధ్య కాలంలో ప్రతి ఇంట్లో ఒక నెబులైజర్ మెషిన్ కూడా మనం పెట్టుకుంటున్నాము. సో అలా దానికంటే నేను ఖచ్చితంగా ఒక వీడియో అప్లోడ్ చేస్తాను. ఎలా అంటే ఈజీగా ఎటువంటి ఇబ్బంది లేకుండా నేను మా అబ్బాయికి ఎలా స్టీమ్ ఇస్తున్నాను, ఎలా చేస్తున్నాను అనేది కూడా నేను అప్లోడ్ చేస్తాను. ఖచ్చితంగా అలా ఒకసారి ట్రై చేయండి, మీకు నచ్చుతుంది. ఇది 2వ మెథడ్ అండి నేను చేసేది. ఇది సేమ్ తులసాకు,
కర్పూరవలి, కాస్త అల్లం ముక్క కలుపుతున్నాను. కారం అలవాటు లేని పిల్లలకైతే అల్లం ముక్క కాస్త తగ్గించి వేసుకున్న ప్రాబ్లం లేదు. మంచిగా ఇది దంపేసి అంతా దీంట్లో రసం తీసి పెట్టేసుకునేసి సేమ్ తేనె నిమ్మరసం కలిపి పెట్టుకునేసి తాపేసేయచ్చు పిల్లలకి. 1-4 సార్లు, అంటే కాస్త ఎక్కువ సిమ్టమ్స్ అనిపిస్తున్నాయి, జలుబు ఎక్కువ అనిపిస్తుంది అంటే 2 గంటలకు ఒకసారి 1 స్పూన్ 2 స్పూన్లు తాపినా ప్రాబ్లం లేదు. కాస్త టకటక తాగేసే పిల్లలు అయితే మీరు ఒక 3-4 స్పూన్లు ఒకేసారి తాపేయచ్చు. ఏది 2 సంవత్సరాలు పైబడ్డ పిల్లలకి. ఇంకాస్త చిన్న పిల్లలకైతే, అంటే 6 నెలల వయసు ఉన్న పిల్లలకైతే అల్లం వేయకండి. 1 స్పూన్ తాపితే సరిపోతుంది. అది కూడా పూటకు ఒక్కసారి తాపితే సరిపోతుంది. ఇక మరీ ఎక్కువ అనిపించింది, ఇప్పుడు జలుబు ఎక్కువ అంటే మెయిన్ ముక్కులు మూసుకుపోతాయి చెప్పాను కదా. అప్పుడు మనం ఖచ్చితంగా 3 పూట్ల ఆవిరి పట్టడం వల్ల వాళ్ళకి ఏ ముక్కులు మూసుకుపోవు, చాలా ఫ్రీగా ఉంటుంది. లోపల ఉన్నది కూడా అంతా మనకి గొంతులో ఉన్న గల్ల దగ్గర నుంచి బొప్పి కానీ ఆ ముక్కులు మూసుకుపోయేది కానీ అంతా క్లియర్ అయిపోతుంది అనమాట లోపల. సో స్టీమ్ ఇవ్వడం మాత్రం మర్చిపోకండి. ఆ తర్వాత ఈ కషాయం తాపండి, ఖచ్చితంగా క్యూర్ అవుతుంది. ఇంకా మీరు మేనేజ్ చేయలేని పరిస్థితుల్లో మాత్రమే మెడిసిన్ యూజ్ చేయండి. నేను మెడిసిన్ అసలే వద్దు అని చెప్పట్లేదు, బట్ ప్రతి చిన్నదానికి మెడిసిన్ మీద ఆధారపడకుండా వాళ్ళకి కాస్త రోగనిరోధక శక్తి పెంచి ఆరోగ్యాన్ని మంచిగా ఉంచుకోవటానికి ఇలా పాత పద్ధతుల్ని పాటించడం, న్యాచురల్ ఇంగ్రీడియంట్స్తోనే మనం మెడిసిన్ చేసుకొని తాపించడం చాలా మంచిది అని చెప్తున్నాను నేను. సో ట్రై చేయండి ఖచ్చితంగా. నేనైతే ఇలాగే చేస్తానన్నమాట. అందుకే నేను ఎక్స్పీరియన్స్ అయ్యాను కాబట్టే నేను చూపించగలుగుతున్నాను ఇంత ధైర్యంగా. చూడండి, మా వాడు తాగేది కూడా చూపిస్తాను నేను. చాలా ఇష్టంగానే తాగుతాడు. థ్యాంక్స్ ఫర్ వాచింగ్.